ให้ลูก เขาไม่เคยขัด บ่เคยบอกว่าบ่ต้องซื้อให้มันเด้อ บ่ต้องซื้อให้มัน ผัวเมียข่อยบ่เคยขัดกันเรื่องซื้อของเด้อ อันนี้บอกไปเลย ไม่ว่าซื้อของ ไม่ว่าซื้อกับคงกับข้าว บ่เคยขัด ผัวนี่สิบ่ขัดเมียเลยแบบ โอ้ย อย่าซื้อเด้อ เด้อ มันแพง หมู่ข่อยใช้ชีวิตแบบสบายๆ ไม่มีหาใหม่ คิดแต่แบบนี้ แล้วก็เป็นคนที่บ่ขี้ถี่ขี้เหนียวแนวอยากแนวกิน ญาติพี่น้องที่มึงมาหากู กูต้อนรับมึงอย่างดี แบบนั้นว่าซั่นซะ ให้คนนี่ให้จนเบิดขี้เบิดไส้ แล้วให้สุดท้ายมันก็ถืกหักหลัง อันนี้ครอบครัวข่อย เอ็นดูเขาเอ็นเราขาดพู้นแหละ จนขนาดนั้นพู้นละข่อยนะ เขาเพิ่นเฮ็ดนำคนนะ แต่เขาบ่เห็นความดีเขาดอก เห็นแต่ความชั่ว ความดีเขาเฮ็ดนำเขานะ ความดีเฮ็ด 100 เทื่อ เฮ็ดความชั่วครั้งเดียวนะ เขาจำแต่ความชั่วครั้งเดียวนั่นแหละ ความดี 100 เทื่อนี่บ่มีความหมายดอก เพราะเพิ่นคนนะ สมมุติว่ามายืมเงินเฮานี่ด่าเฮาซ้ำ เขาถาม ได้แล้วบ่เงิน ด่าเฮาซ้ำ เว้าหยังใส่เฮาอีก เขาบอกเพิ่นคนอันนี้ ภาษาเงินส่ำนี้พุ้นเด้ บัดเวลายืมน่ะห้อยฮ้องท้องแตกแล้วบ่มีเงิน มีน้ำหูน้ำตา แต่ว่ากูเบื่อได้ ว่าเพิ่นคนมาน่ะกูเบื่อ ใจบ่ ที่นี่เด้ วานนี่ลาวโอนให้ทั้งกลางคืนเลยครับ ไปยืมเงินข่อยขัดสนมาเพียงเนาะบ่ทัน นี่ข่อยยืมใหม่พี่น้อง ล่าสุดอันนี้ นี่ข่อยเอา ข่อยเป็นคนรับให้ 6 ล้านเด้อเพียงเด้อ ดอกละ 9 แสนแต่ละเดือนน่ะ ใช่ละ ข่อยโอนให้ลาวนะ 6 ล้านกับ 9 แสนนะ มันบ่แม่น อันนี้ข่อยก็ยืมใหม่ แล้วว่าแม่บอกมันบ่ หรือแนวใด ถามกัน ว่าเฮาได้ไปเอาเงินไฟแนนซ์มาจ่ายให้เบิดแล้วนี่เวียดมันน่ะ เพราะว่ามัน 15 เปอร์เซ็นต์ มันหลายโพด ข่อยมันก็จ่ายไปเดือนหนึ่ง เดือนก่อน จ่ายมัน มันก็จ่ายให้ข่อยแล้วดอกมัน 9 แสนเนาะ ตามสิยังกันอันตัวเดือนนี้แหละ แต่ว่ากำหนดของเพิ่นน่ะวันที่ 16 พุ้น ของเวียดน่ะ เด้อ เพิ่นอยากรู้หลักฐานว่าข่อยจ่ายให้บ่หรือบ่จ่ายเด้อ มุนเด้อ นี่ตัวไฟแนนซ์นี่จ้ะ ข่อยจ่ายก่อนแล้ว เป็นวันที่เอา วันที่จ่ายเด้อ มึงเอาหลักฐานออกมาติ กูสิฮู้นำมึงบ่ เพราะว่ากูจ่ายดอกเขาอยู่ สรุปแล้วกูจ่ายดอกหรือกูบ่จ่ายดอกมึงบ่ มึงคือบ่บอกซะว่ามึงเอาเงินน่ะ มึงเอารถเข้าไฟแนนซ์ อันนี้ข่อยบ่ฮู้เด้อพี่น้อง ข่อยบอกไว้แล้วว่าข่อยบ่ฮู้ แต่พอแล้วข่อยมันจังกล้าเว้าว่ามันเอาเงินไปจ่ายให้ข่อยแล้ว ไปจ่ายให้ข่อยแล้ว แต่ดอกมันน่ะข่อยให้ทุกเดือนนะ ข่อยให้ทุกเดือนดอกมันน่ะ เขาบ่ได้ฮู้ว่าอันดอกมันนี่มันเป็นคนโอนให้ไอ้หุงบ่ สรุปแล้วมันก็มาเก็บดอกนำข่อย แต่มันเอานำข่อย แล้วมันสิมีประโยชน์หยังล่ะ มึงสิเอาออกมาเว้าแบบนั้นฮะ มึงต้องการอีหยัง มึงอยากแชร์กูบ่ มึงอยากแชร์กูบ่ อ๋อ นี่บ่ จังอยากปล่อยคอมเมนต์นะพี่น้อง ที่ผ่านมา ความรับผิดชอบ กูมีความรับผิดชอบพออยู่แล้ว กูสิบอกไว้ให้ซะ ถ้ากูบ่มีหม่องรายทางรายจ่าย กูจ่ายเบิดแต่เฮิงแล้วนะหั่น มึงบ่ต้องมาเว้าดอกว่าเพื่อมันให้มันมีความรับผิดชอบ อีแม่บอกบ่ต้องบอกมัน กูก็หาก็ได้ยินจากปากอีแม่มื้อนี้แหละ มันไปจ่ายอันหนี้บักหุงให้เจ้าเลยเด้อนางมนต์ว่ะ หนี้อีหยัง หนี้บักหุง จ่ายหนี้แล้วแนวใด ข่อยบ่ได้จ่ายบ่หรือแนวใด ข่อยก็คือจ่ายดอกคู่เดือนอยู่ ข่อยจ่ายดอกคู่เดือนนะพี่น้อง ข่อยบ่ฮู้ว่ามันไปโปะให้ข่อย นะ อีแม่ฮักก็มาเว้าให้ข่อยฟังนี่แหละ เจ้าข่อยมาเห็นคลิปมัน ต้องใส่กูใส่อยู่แล้ว อีอ้วนมันบ่ได้มาใส่แทนกูดอก อ้าว อันวิทย์หนี้เวียด นี่วิทย์หนี้เวียด มันก็คุณค่าเท่าเดิมนะ วิทย์หนี้เวียด บ่ได้วิทย์หนี้มัน อันนั้นไหม กายกำหนดข่อยก็กายมื้อสองมื้อ มันหักกายบางเดือนนี่ มันกี่หนึ่งนี่แหละ กายก็ได้ อันนั้นไหม เจ้าของหนี้เขา เขาก็ยังบ่ได้เข้มงวดคือมึง กูสิบอกไว้ให้ซะเด้อ กูสิบอกไว้ให้ คนเฮานะ มึงอยากเว้าหยัง อยากเอากูไปแข่งขาย เอายอดวิว เอาเงินเข้ากระเป๋าว่ะ อีสันดาน